नदिया जिले के कल्याणी निवासी कौशिक दास ने साइकिल पर सवार होकर देश के 10 राज्यों की यात्रा पूरी की है। ये यात्रा न केवल उनके शौक की कहानी है बल्कि 2 बड़े सामाजिक संदेशों की वाहक भी बनी। पर्यावरण संरक्षण और बलात्कार जैसी घटनाओं के खिलाफ समाज को जागरूक करने की अपील की। 28 वर्षीय कौशिक ने अकेले ये यात्रा पूरी की है। उनकी साइकिल पर एक और पर्यावरण बचाने का संदेश लिखा था तो दूसरों बलात्कार रोकने की अपील। कुल 188 दिनों में उन्होंने करीब 16,000 किलोमीटर की दूरी तय की और ओडिशा, बिहार, केरल, महाराष्ट्र, गुजरात, पंजाब, हरियाणा, दिल्ली, उत्तराखंड और जम्मू कश्मीर जैसे राज्यों तक पहुंचे। यात्रा के दौरान कौशिक ने कभी पेट्रोल पंप पर, कभी बीएसएफ कैंप में तो कभी आम लोगों या जनप्रतिनिधियों के घर में रात बिताई। उन्होंने अपनी साइकिल के कैरियर पर एक छोटा सा घूमता घर भी बनाया था जिसमें टेंट, कंबल, पानी की बोतल, साइकिल मरम्मत के उपकरण और कपड़े जैसे जरूरी सामान शामिल थे। कौशिक ने ऑटोमोबाइल इंजीनियरिंग में पढ़ाई की है और फिलहाल एक साइकिल मिस्त्री के रूप में कार्यरत हैं। वे लोगों को साइकिल के जरिए यात्रा करने और पर्यावरण बचाने का संदेश भी देते हैं। उनका कहना है कि यदि सरकार से सहयोग मिले तो वे अपने अभियान को और भी दूर दराज इलाकों तक पहुंचाना चाहेंगे। बचपन से साइकिल चलाने का शौक रखने वाले कौशिक इससे पहले भी मेघालय सहित कई राज्यों की यात्रा कर चुके हैं, लेकिन ये उनकी अब तक की सबसे बड़ी और उद्देश्यपूर्ण पहल रही है। जनसेतु न्यूज कौशिक दास के इस जज्बे को सलाम करता है। ऐसी ही प्रेरणादायक कहानियों के लिए जुड़े रहिए हमारे साथ। কোথায় কোথায় গেছিলে তুমি? আমি পুরো ইন্ডিয়া ঘুরেছি। আমি কৌশিক দাস, কল্যাণীতে থাকি। আমি আজ থেকে প্রায় 188 দিন আগে কল্যাণী 20 অক্টোবর এখান থেকে জার্নি চালু করেছিলাম। সেখান থেকে আমি উড়িষ্যা, আন্ধ্রা, হায়দ্রাবাদ, ব্যাঙ্গালোর, তিরুপতি, রামেশ্বরম, কন্যাকুমারী, কেরালা, গোয়া, মহারাষ্ট্র, গুজরাট, রাজস্থান, ওখান থেকে পাঞ্জাব, জম্মু, কাশ্মীর থেকে বেশি আগে যেতে পারিনি। ওখান থেকে আবার পাঞ্জাব, হরিয়ানা, চণ্ডীগড়, আমাদের দিল্লি, আগ্রা, উত্তরাখণ্ড, অযোধ্যা, তারপর কটা রাজ্য ঘুরেছে? প্রায় 10টা তারও বেশি হবে, হাতে গুনিনি কখনো। আমি প্রায় 16,000 কিলোমিটারের উপরে সাইকেল চালিয়েছি। কারণটা কি? কারণটা আমাদের পরিবেশ বাঁচানো, লোকেদের মাধ্যমে অ্যাওয়ারনেস তৈরি করা। এই যে গাছ কাটা হচ্ছে সব জায়গায়, তারপর বিভিন্ন জায়গায় আমাদের নিজস্ব সিভিক সেন্স বহুত কম, যেখানে আশেপাশে নোংরা করে ফেলি, যেখানে সেখানে টয়লেট করছে, এইসব নিয়ে মানুষের মধ্যে অ্যাওয়ারনেস ক্রিয়েট করার জন্য আমি বেরিয়েছিলাম। দেখতে হবে এখানে লিখে রেখেছি স্টপ ডিফরেস্টেশন অ্যান্ড দেয়ার ইজ নো প্ল্যানেট বি, অ্যান্ড আদার সাইডে আমার লেখা আছে স্টপ রেপ অ্যান্ড জেন্ডার ভায়োলেশন। এইগুলোই আমার মেন মোটো ছিল। তোমার পেশা কি? আমার পেশা বাইক প্যাশন। আমি সাইকেল মেকানিক। আমি সবাইকে সাইকেল চালানো নিয়ে এনকারেজ করি এবং তার সাথে সাথে আমার রুজি চালানোর জন্য আমি নিজে একজন কার মেকানিকও। আমি অটোমোবাইল ইঞ্জিনিয়ারিংয়ে ডিপ্লোমা পাস করেছি এবং আইডিটিআর দিল্লি থেকে পড়াশোনাও করেছি এর উপরে। এখন কোথায় কাজ করি? এখন নিজে সেলফ কাজ করি। আমি কোনো কোম্পানিতে কাজ করা আমার ভালো লাগে না, বাট আমি নিজের একটা গ্যারেজ আছে, সেই গ্যারেজে আমি কাজ করি। বাড়ি কোথায়? বাড়ি আমার কল্যাণী, কংগ্রেস রোডে। কংগ্রেস রোডে বাড়ি? হ্যাঁ।